พี่น้อง คมชัดลึกอวอร์ด คมชัดลึกอวอร์ดสิจัดการโหวตอีกแล้วเด้ เพราะว่าสิสิ้นปีแล้วเด้ จะต้องมีการโหวตคมชัดลึกอวอร์ดครั้งที่ 22 พี่น้องเอ๋ย และประเภทที่ดุเดือดที่สุดก็คือประเภทลูกทุ่งหมอลำเหมือนเดิมพี่น้องเอ๋ย ตอนนี้ชื่อที่เข้าโผมาแล้วมีด้วยกัน 10 รายชื่อนำกัน ศิลปินลูกทุ่งหมอลำที่ถูกจัดเรียงลำดับตอนนี้นะ 10 คนนะ 10 คนที่เข้ารอบตอนนี้นะ แต่ว่ายังไม่หมดนะ เขาเจ้าให้นำเสนอไปจนถึงวันที่ 15 มกราคมเด้อ จั่งสิเริ่มโหวต ตอนนี้เป็นลำดับขั้นตอนของการนำเสนอ การนำเสนอตอนนี้ 10 ชื่อที่นำคาดว่าจะเข้ารอบถูกโหวตเนี่ยมีดังนี้พี่น้องเอ๋ย คนที่หนึ่ง ซัน วงศ์สะทอน จากวงแพรวพราว แฟนของแพรวพราว วงศ์สะทอน แพรวพราว แสงทอง คนที่สอง แอน อรดี เนาะ แอน อรดี กับภรรยาของบอย ศิริชัย คนที่สาม แม่นกน้อย อุไรพร หัวหน้าเสียงอีสาน คนที่สี่ บอสโจ ยมนินทร์ สาวน้อยเพชรบ้านแพง คนที่ห้า ใหม่ พัชรี ซุปเปอร์สตาร์ราชินีลำซิ่งที่ดังในตอนนี้ คนที่หก บอสบิ๊ก ผู้ใหญ่บ้านฟินแลนด์ กระแสแรงมากๆ เลยคนนี้ คนที่เจ็ด น้องอุ๋งอิ๋ง เพชรบ้านแพง อันนี้ก็แรงสุดๆ ศิลปินที่ อุ้ย มาลัยหลักล้าน พี่น้องเอ๋ย คนที่เก้า น้องฮักแพง วรัญญาพร แห่งสาวน้อยลำเพลินโชว์ โอ้ มากโดยความสามารถ กำลังสิเข้าเรียนมหาลัยเด้ เป็นหมอลำพร้อม สิเรียนมหาลัยพร้อม สุดยอด เอฟซีก็หลายหลาย คนที่เก้า ยูริ โตเกียวมิวสิก โอ้ พระเอกยูริแห่งโตเกียวมิวสิก แม่ยกก็หลายหลายนี่ก็ได้ พี่น้องเอ๋ย คนที่ 10 คอปเตอร์ ณัฐกร นี่ก็เนาะ แม่ยกก็เยอะแยะมากมายเหมือนกัน แห่งหมอลำอลังการโชว์ นี่คือ 10 รายชื่อที่เข้าไปอยู่ในโผโหวต ณ ตอนนี้นะ แต่ยังไม่สิ้นสุดนะ เรายังนำเสนอรายชื่อไปเรื่อยๆ จนถึงวันที่ 15 มกรา แล้วเขาก็จะตัดว่าผู้ใดเข้าโผแน่ บัดนี้ก็สิทำการโหวต ตอนนี้เป็นช่วงของการเสนอรายชื่อ เอา เสนอเข้าไป เสนอเข้าไป ผู้ใดสิได้ไปเข้าชิงชัยในรายการคมชัดลึกอวอร์ด พี่น้องเอ๋ย โอ้ หลายอวอร์ดเนาะ มีไทยรัฐอวอร์ด มีคมชัดลึกอวอร์ด มีอะไรอะไรอวอร์ดหลายอย่าง พี่น้องเอ๋ย สนุกโหวตคักแม่ๆ อ่ะ อ้าว ผู้ใดโหวตก็เข้าไปโหวตนำกัน พี่น้องเอ๋ย นี่เด้อ โอ้ บ่ได้โหวตเทื่อ เข้าไปเสนอรายชื่อนำกัน นี่ละ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ